今晚谷草夜賽主角落喺鍾易禮、告東尼身上。呢對騎練組合先喺第3場4班1200米又囂張跑第4，嚟到第5場4班1000米怡和挑戰杯，佢哋有才將列陣。呢匹新勝馬孔成16蚊大熱，獨贏飛高達1349萬，正係全晚賽事最勁獨贏飛嘅一區。人馬喺中段受擠逼失位，尾隨群區，直路拉出大外檔，爆出最快末段22秒25，逢馬過馬，後上險勝紅桃新星，驚險奪標。捧場客真係飽吃驚風散。告東尼跟住喺第8場3班1200米勝出東來欣賞，而鍾易禮就喺尾場2班1200米騎維港智能一放到底，爆出59倍冷門。呢對騎練一齊起孖兼捧杯，仲有一場跑第4，剛好壓到同樣起孖嘅莫雷拉、方嘉柏，分別成為騎師王同埋練馬師王。莫雷拉、方嘉柏今晚先後勝出有情有義、星雲笑着，雖然未能奪得騎師王、練馬師王，但總算打破近日不勝嘅悶局，對得住捧場客。另外，毛顯東亦有佳作，佢喺第3場4班1200米騎星火燎原爆出25倍冷門，打開今季谷草嘅勝利之門，值得恭喜。我哋而家睇翻星火燎原、有情有義、財將、星雲笑着、東來欣賞同埋維港智能嘅賽事片段。好啦，最後200零米啦，烈焰光芒走甩咗大約1個身位啊！中間佐治傳奇追佢啦，中間橙色眼罩星火燎原上緊啦，外面位置仲有團長好，最出嗰邊呢仲有星神千歲啊！最後100零米啦，透出咗就係呢隻星火燎原啊，埋邊佐治傳奇，最出呢仲見到馬匹星神千歲追緊上嚟接近終點，星火燎原贏出呢場賽事。跑第2名嘅馬呢，出邊追上嚟啊！咁啊都幾姍姍來遲喎，係嗰隻星神千歲啊！入邊啊佐治傳奇，中間呢仲有車前倒後嗰隻囂將嚟㗎，真係有情有義喎！呢匹馬毛顯東星火燎原贏啊！正進入直路啦，北海道鬥緊暴風之子，外邊多利神區冚上嚟啦，最出嗰邊仲有隻有情有義，內欄嗰邊係康槍之星、飛躍星伴嗰啲馬，最後100零米北海道透出啦，外邊追佢嘅馬就係呢隻有情有義啊，後多層啦，外邊上嚟財富非凡，中間就顏色的顏啊，接近終點有情有義贏啊，北海道第2啊。第3名呢，外邊財富非凡呢就追咗上嚟，第4名嘅馬呢，顏色的顏啊，結果今場賽事呢隻有情有義。咁啊入彎就攞定出去先啊！咁啊但係都結果外邊冚贏嗰隻北海道啊！第3係財富非凡，第4名呢係顏色的顏喎。班1000怡和挑戰杯大熱第2，好嚟一起步嘅時候呢，美麗登場快閘喎，咁啊見到埋邊啊巨靈神啊，中間仲有呢隻就萬眾開心啦，咁啊再見到內欄位置嗰邊啊就比特星啦，出邊係凝聚美麗，最出紅衫紅帽就紅前道啊，中檔位置仲有紅桃新星啊，後多陣先見到財將呢，內欄尾5啊褪咗啲添，響外邊位置仲有天火同人啊，大約尾4 63呢就超強60啊，後邊兩匹馬盈影飛馳同埋明月清風嚟㗎，好啦轉緊彎嘅時候啦，前面紅前道呢，外邊係佔先啊，埋邊係巨靈神啊，第3位係美麗登場，第4位外邊呢，戴面箍凝聚美麗啊，第5位就紅桃新星啦，第6位中檔萬眾開心，埋邊呢仲有比特星嗰啲馬，最後200零米紅前道仲係佔先啲嘅，外邊紅桃新星上嚟，最出嗰邊係凝聚美麗，入邊係美麗登場啊，大外檔嗰邊啊財將撻着咗啦，最後100零米透出紅桃新星，埋邊紅前道出邊上嚟啊，係呢隻財將好接近啊！哇！真係風捲殘雲咁樣追上嚟，係財將啊！埋邊以為一係紅桃新星贏，一係紅前道贏嘅時候，財將砰衝上嚟，睇下有冇機會捧走怡和挑戰杯。請各位注意，怡和集團董事陳浩然先生現正擔任怡和挑戰杯比賽出頭馬財將嘅馬主陳以廉。Ladies and gentlemen, Mr. Elton Chan, Director of Judge
Roger Nicholson has now presented the E-War Challenge Trophy to Elaine Chan of the winning horse, Tycoon Resources.好啦，正最後直路啦，巴閉王走甩咗，大約有1個身位嘅，當家精彩咧響第2位，外邊星運笑着追上嚟，相當好勢啊！再後多層啊嘛，決一劍追啲啦，埋邊明德輝煌啊！最後50米到，星運笑着外邊一擁就過啦，贏出呢場賽事啊！巴閉王就第2，第3名當家精彩，第4名埋邊明德輝煌啊！結果今場賽事呢隻星運笑着咁啊，真係最後100零米咧，展開嘅衝刺都相當凌厲啊！巴閉王細隻啲啦，咁啊擺咗喺前面走呢，不過都跑第2。當家精彩係第3，第4名埋邊明德輝煌。好啦，最後200零米啦，苦心星佔先少少，踏雪尋梅外邊上，入邊追有飲杯，中檔位置東來欣賞嚟啊！最後50米到，踏雪尋梅佔先，東來欣賞3幾個節目冚過埋佢，東來欣賞贏啊！跑第2名踏雪尋梅，第3名呢，外邊位置勇霸龍，入邊飲杯，好接近啊！咁啊結果今場賽事東來欣賞咁啊沿住個中檔衝上嚟。趕過咗出咗頭先嗰隻踏雪尋梅，第3近嘅內蘭飲杯，出邊勇霸龍需要影相。好啦，正最後直路啦，維港智能仲有啲驚喜喎，佔先咗第1個身位添喎，中間位置輕馳千里，天天同樂追啊，外邊扶搖西勁亦都上緊，後多層啊嘛，出邊啊至尊貴寶啦，在中檔位置仲有信心星，最後100零米維港智能擺咗喺前面，越放越順啊，都好有機會一放到底啊，跑第2名扶搖西勁啊，第3名嘅馬天天同樂，第4名埋邊係增強啊，結果今場賽事咁啊呢隻。維港智能擺咗喺前面走，啲雨未落喎，都擺咗喺前面走呢。結果放到底啊！扶搖西勁追翻個第2，跑落後邊噶啦。天天同樂第3，後追馬得一隻近，係嗰隻增強跑第4。